ఒక్కటే రాళ్ళెన్ని ఉన్నా దూరాన్ని కొలిచే రాయి ఒక్కటే. పక్షులెన్ని ఉన్నా ఒంటరితనాన్ని తన మీద వేసుకుని దిక్కులతో చూపులు కలిపే పక్షి ఒక్కటే. దిక్కులెన్ని ఉన్నా చూపులతో మాట్లాడే దిక్కు ఒక్కటే. మాటలెన్ని ఉన్నా పొందింది లేదు, పోగొట్టుకున్నది లేదు ఈ వెలుగు చీకట్ల సంగమంలో అని చెప్పే మాట ఒక్కటే. జీవితం అంతా అరిగిపోగా చివరి రేణువులా మిగిలి ఉన్న నా ఉనికి అంతా ఒక్క జ్ఞాపకం ఒక్కటే. మరో కవిత దిగంత రేఖ. ఆకాశాన్ని ముడిచివేసి దిగంత రేఖ నాలోకి దిగింది నిలువుగా. నాలో అరణ్యాలు, నదులు, పర్వతాలు, గ్రామాలు, పట్టణాలు రుజురేఖలై, వక్రరేఖలై, కోణాలై, వర్తులాలై పరుగిడుతున్నాయి స్పందించే ఒక బిందువు వైపు. నదులు వెనక్కి తిరిగి కొండల్లోకి పోతున్నాయి, కొండలు తమ గుహల్లోకి పోతున్నాయి. మనుషులు చెట్లలో కలిసిపోతున్నారు, చెట్లు పువ్వులలో కలిసిపోతున్నాయి. పువ్వులు పళ్ళల్లో, పళ్ళు గింజల్లో, గింజలు భూమిలో కలిసిపోతున్నాయి. భూమి ఆకాశంలో కలిసిపోయింది, ఆకాశం దిగంత రేఖలో కలిసిపోయింది. దిగంత రేఖ ఆకాశం విప్పి నాలోంచి ఎగిరిపోయింది. మళ్ళీ సముద్రం మీద పడుకుని నక్షత్ర లోకాల్ని చూస్తూ ఉంది. నాలోకి రా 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 అని పిలుస్తూ ఉంది. గుంటూరు శేషేంద్ర శర్మ రచించిన ఒక్కటే దిగంత రేఖ కవితలు విన్నారు కదా మిత్రులారా. ఈ కవిత్వం మీకు నచ్చిందా? ఇలాంటి కవిత్వం రోజు వినిపిస్తూనే ఉంటాను. రండి, నా ఛానల్ను సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. కవిత్వమే కాదు, విభిన్నమైన కథలు కూడా నా ఛానల్లో పొందుపరిచి ఉన్నాయి. తప్పకుండా విని మీ స్పందనను తెలియచేస్తారు కదూ. ఎదురు చూస్తూ ఉంటాను. రండి, అక్కడ కలుసుకుందాం. వనజా తాతనేని యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. నమస్తే.